นักเรียนสมเตียงสับจมูกเนี่ยแต่คนขอบใบอันปรับยึงอย่างดูเช่นในทางเจ้าจูสซาดำกลางดอกเปรี้ยดอกจีประโวใบดาในพระเยซูคริสต์จีประมาจันในยึงรอยเนี่ยได้ตรงบานประตีนโปอายึงขนมประกฤษดอกครุฑเตียงประโปข้างบนเลื่อนเวียนนู้สถานดอกปูบ่ในจีประบรรทุบอกเปรี้ยไอพระเยซูคริสต์ไปยึงจูปองปองมันเดสันยาปรับท่าเป็นยังตัวชื่อพระมิจฉาพระเยซูคริสต์บางคนนอกเรื่องคลายตัวเจนเนียเบียนที่องค์ได้สัญญาอย่างนี้เป็นยังตัวชื่อพระมิจฉาพระเยซูคริสต์ยังมันตลบคลายตัวเจนเนียเบียนที่พระมันได้บานสัญญาท่าในชื่อพระเยซูคริสต์หนึ่งคลายตัวเจนเนียเบียนก็บันในประเทศบานสัญญาอย่างดูเช่นในวิญญาพระองค์เริ่มปฏิญโปอ่อยครุฑยังประโปข้างเป็นเรื่องวิญญาณได้เนื้อสถานดอกปูดอกปูยืนหนึ่งออกคดีอเมนព្រះសន្យាថាឲ្យប្រពោដល់នៅស្ថានដ៏ខ្ពស់ដែលមានតម្លៃលើសជាងទ្រព្យសម្បត្តិដែលយើងមាននៅលើផែនដីនេះទៀតដែលនៅឯនគរឋានសួគ៌ហើយតើលោកអ្នកបងប្អូនអស់គ្នាដែលនៅទីនេះព្រមទទួលយកប្រពោដែលព្រះបានសន្យាឲ្យនឹងឲ្យទៅកាន់បងប្អូនអស់គ្នាដែរឬទេបើមិនតែយើងព្រមទទួលឬមួយក៏យើងកវីក្បាលហើយមិនព្រមលូកដៃចូលទៅយកប្រពោដែលព្រះជាម្ចាស់ឲ្យនោះទេបើយើងព្រមទទួលយើងនរអស់គ្នាជាកូនរបស់ព្រះហើយបើយើងក៏វិក្បាលមិនព្រមទទួលប្រពោដែលព្រះបានបំរុងទុកឲ្យយើងទីប្រពោនោះមិនមែនជាកម្មសិទ្ធិរបស់យើងទេមិនមែនជាកម្មសិទ្ធិរបស់បងប្អូនអ្នកគ្នាទេដូច្នេះយើងពិចារណាជាមួយគ្នាអញ្ចឹងហេតុអីក៏ពួកគ្រីស្ទានគេមកទីនេះគេសរសើររំកើងព្រះហេតុអីក៏ពួកគ្រីស្ទានគេយកចម្រៀងដើម្បីសរសើររំកើងព្រះដើម្បីសរសើររំកើងព្រះហេតុអីក៏គេត្រូវសរសើររំកើងព្រះបាទតើព្រះជាម្ចាស់បានធ្វើអីខ្លះដើម្បីឲ្យពលដល់ពួកយើងទាំងអស់គ្នាដែលយើងគួរតែនៅទីនេះឲ្យគ្រប់គ្នាមនុស្សទាំងអ្នកជឿទាំងអ្នកអត់ជឿគួរតែគេមកឲ្យសរសើររំកើងព្រះដែរបាទតែព្រះបានធ្វើឲ្យខ្លះហើយនៅក្នុងអត្ថបទព្រះគម្ពីរនឹងរៀបរាប់5 3 4 5ដែលយើងទាំងអស់គ្នាគួរមែនទែនសរសើររំកើងព្រះហើយយើងមិនគួរថ្ងៃដែលព្រះបានញែកឲ្យយើងឈប់សម្រាកយើងមិនគួរដេកហើយចំណាយពេលទៅធ្វើអីផ្សេងទៀតយើងគួរតែថ្វាយបង្គំទៅកាន់ព្រះអង្គគួរតែមកសរសើរថ្វាយបង្គំទៅកាន់ព្រះអង្គបាទយើងមកបើយើងស្រឡាញ់ព្រះអង្គមែនយើងនឹងមកថ្វាយបង្គំព្រះអង្គហើយយើងនឹងណាយើងនឹងធ្វើឲ្យចិត្តរបស់យើងកាន់តែស្រឡាញ់ព្រះអង្គថែមទៀតពីព្រោះតែព្រះព្រះអង្គល្អសម្រាប់របស់យើងខ្លាំងសម្រាប់យើងខ្លាំងប៉ុណ្ណាហើយទី1ហេតុតែគ្រីស្ទានគួរសរសើររំកើងព្រះនោះទី1ពីព្រោះតែទ្រង់បានជ្រើសរើសយើងនៅក្នុងព្រះគ្រីស្ទហើយបងប្អូនទាំងនេះចូលរួមអានខទី4ជាមួយគ្នាបានសម្ដែងថាអញ្ចឹងតាមដែលទ្រង់បានជ្រើសយើងរាល់គ្នាក្នុងព្រះគ្រីស្ទតាំងពីមុនកំណត់លោកីមកប្រយោជន៍ឲ្យយើងរាល់គ្នាបានបរិសុទ្ធហើយឥតកន្លែងបន្ទោសបាននៅចំពោះទ្រង់ដោយសេចក្តីស្រឡាញ់អាមែនបងប្អូនអរគុណមើលនៅក្នុងកောនេះប្រវោបិតាដែលជាព្រះបង្កើតទេមេផាញ់នៃរបបផ្សព្វផ្សាយរពើទាំងអស់ប្រងរឹសបងប្អូនអរគុណរឹសខ្ញុំរឹសយើងទាំងអស់គ្នាដែលអង្គុយនៅទីនេះតើបងរឹសយើងតាំងពីពេលណាមកបើយើងមើលនៅក្នុងកောវិញនេះតាំងពីផាញ់ដីនេះអត់ទាន់កើតមកម្ល៉េះតាំងពីផែនដីនេះអត់ទាន់ចេញជារូបរាងអត់ទាន់មានអ្វីទាំងអស់ព្រះរើសយើងរួចបាត់ហើយប្រងមើលឃើញរួចហើយថាមានលីណានៅទីនេះមានផានីនៅទីនេះជាកូនរបស់ព្រះអង្គមានច័ន្ទនៅឈរនៅទីនេះប្រងបានឃើញរួចបាត់ហើយបងរើសខ្ញុំតាំងពីមុនកំណត់លោកីមកម្លេះបាទប្រងមានផែនការរួចហើយថានឹងយាងមកបញ្ជូនព្រះរាជបុត្រតាត្រង់មកសកុតលើជើងឆ្កាងដើម្បីលួសដល់ពួកយើងទាំងអស់គ្នាអាមែនបងរើសយើងតាំងពីពេលណាមកតាំងពីកំណត់លោកីមកប៉ុណ្ណេះបងរើសយើងតាំងពីកំណត់លោកីមកបងរើសមនុស្សគ្រប់គ្នាក៏ប៉ុន្តែមានអ្នកខ្លះបងរើសហើយតែប្រាប់ថាព្រះអង្គកុំរើសខ្ញុំកុំរើសខ្ញុំហើយដល់ចាញ់ហើយព្រះអង្គក៏មិនបង្ខំគេដែរតែព្រះជាម្ចាស់ជាពេលដែលស្រឡាញ់ព្រះអង្គមិនបង្ខំទេបងរើសអ្នកប៉ុន្តែអ្នកបដិសេធកុំរើសខ្ញុំហើយដល់ចាញ់ទៅហើយទងរើសយ៉ាងម៉េចនៅពេលកដាខោប្រាប់ថាម៉េចព្រះអង្គរើសយើងឲ្យបានបរិសុទ្ធហើយពេលដែលបងប្អូនអ្នកគ្នាមុនដែលបងប្អូនអ្នកគ្នាជឿតើបងប្អូនទាំងអស់គ្នាជាមនុស្សដែលបរិសុទ្ធហើយឬក៏មួយក៏មិនទាន់ទេព្រះឬបងប្អូនអ្នកគ្នារើសមិនបងប្អូនអ្នកគ្នាបរិសុទ្ធហើយបានព្រះអង្គរើសទេបងរើសយើងគ្រប់គ្នាកំពុងតែយើងមានបាបនៅឡើយហ្នឹងបងរើសយើងអ្នកនោះជាមនុស្សមានបាបកាលតែខ្ញុំមានបាបនៅឡើយបងរើសខ្ញុំក៏មិនមនុស្សល្អដែរនៅទីនេះហើយខ្ញុំជាកូនអ្នកស្រុកស្រែចំការហើយលួចគេណាស់ដល់ការនៅតូចនោះការនៅពីក្មេងបាទហើយជុំកាលប្រមាណដងដែលខ្ញុំជួយចិត្តលួចជាងគេគឺលួចបងប្រុសរបស់ខ្ញុំហើយទៅពត់ញយមែនទែនកាលខ្ញុំនៅតូចក្មេងខូចមែនទែនប៉ុន្តែព្រះបានផ្លាស់ប្រែជីវិតរបស់ខ្ញុំឡើងវិញព្រះបងរើសយើងមិន
รือยึงกระปุ่งแต่ยึงบอลสดไทยนั่นเลยปัจจัยกระปุ่งแต่ยึงเมียนบาบนั่นไล่ปองรือยึงรือยึงดับใบยึงคลายแต่เชื่อบอลสดบอลสดนอยู่ปุ่บเปรียนนครตะกรียึงเมียนบาบกับปัจจัยรือยึงจำนวนดับเมียนบาบเมาสมอาดยึงไอ้ยึงบานสะอาดนอยู่ปุ่บเปรียนไอ้นครประยุสุกฤษเรานี่พระพุทธกระปุ่งกุยนี่นครประยุสุกฤษกระปุ่งเชื่อประยุสุกฤษโอ้นังเนี่ยสะอาดนอยู่ปุ่บเปรียนเมียนบาบตีนอยู่ปุ่บองนกุปีนพระธรรมไอกับปีร่มผมใบคอมวยทานเนี่ยน่าเลยนกครองประกฤษนุกมีนตุกเดียร์ไหลมีน้ำปื้บาปไอ้น้องยืนเดียดดิยืนฟื้นแมนกับประเดี๋ยวบาปยืนกับเสียตัวรู้นุเลยมีนเดียร์ไหลปีปลุกเปรียสมอาดยืนไอ้ตรงเรือยืนยังไม่เดียดเนาคอตีปั๊มฟองเรือยืนทั่วจะโกนบอกปองไอ้ยืนอ่านจมูกขี้ยืนอ่านติดกับมาก็ใส่กับมาได้นึกอันทำไม่คอปั๊มทำไม่เด้อปีปลุกตรงบานดมเรายืนรอขี้ตุกจมุนสำหรับไอ้ตรงบานตัวตัวยืงจะโกนจะจำโดยซาเปรียซูกรีตามบ่มนองปาร์ตัยตรงอาเมนเปรียบันรื้อยืงบางปุ่นเนี่ยรื้อบางปุ่นน้องเรียกทั่วจะโกนจะจำไอ้บานตลบตัวจะโกนจะจำระบบเปรียจะโกนระบบเปรียจะมิจฉาแบบโดยซาเดปรอมมิจฉาเปรียซูกรีบางปุ่นน้องเรียกดังของปีโกนจำไอ้โกนประกาศมวยนาเดลออกจ้าจริงไงเปรียซูกรีปองประสบมอจีมวยหนึ่งสตรีกับพระมิจฉาไรอปุกบอกพระเยซูอยู่ซ้ายเหมือนเจ้าปุกประกาศที่เจ้าปุกจึงจำพระเยซูคริสต์ไอพระเยซูคริสต์คือเจ้าโกนจึงจำระบบลงอยู่ซ้ายไอเปรียบรองจองรบยืนตรงอันนี้ทั่วเจ้าโกนจึงจำระบบองได้โกนจึงจำไอโกนประกาศโกนประกาศยังการม้าเจ้าโกนระบบปุกมันนายยังไงปัจจัยเป็นเส้นอย่างกันในแต่โกนดูทั่วกรอบเป็นยินทนามเป็นฟื้นปื้บบับดอลปุกมันนายบ่อยเวทนี้ปุกไอกัดกาโกนจ่อบานกัดกาจ่อไอเจนพิเตียไอ้จังนอไอ้บลิจับตอบ่าก็ปะเต้กูนจําวิ่งมุ่นนึงគេយកណាគេម្នាក់ធ្វើជាកូនចិញ្ចឹមគេត្រូវមានតាមច្បាប់គេត្រូវមានលក្ខខណ្ឌ1มันអាចទោះបីជាគាត់ធ្វើអកកយ៉ាងណាក៏ដោយអ្នកដល់ពុកมันអាចកាត់កាលកូននោះចោលបានឡើយគេចុះហត្ថលេខាជាមួយគ្នាបាទហើយទោះបីជាកូនធ្វើអីយ៉ាងណាក៏ដោយកូននោះគឺនៅតែជាកូនទទួលខុសត្រូវมันអាចនឹងកាត់កាលវាបានទីហើយវានឹងនៅជាមួយរហូតតែម្ដងនេះជាកូនចិញ្ចឹមទោះបីជាកូនធ្វើខុសយ៉ាងណាក៏ដោយគឺនៅតែជាកូនមិនអាចកាត់ការរបស់បានទីហើយគេសញ្ញាទៅហើយគេទទួលដែលនោះធ្វើជាកូនចិញ្ចឹមមិនដែលមិនអាចបបែកចេញពីឪពុកនោះបានឡើយទោះបីយ៉ាងណាក៏ដោយហើយយើងទាំងអស់គ្នាជាកូនចិញ្ចឹមរបស់ព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទយើងជាកូនចិញ្ចឹមរបស់ព្រះអង្គផងចង់រាប់បងប្អូនទាំងអស់គ្នាធ្វើជាកូនរបស់ព្រះអង្គយើងជឿផងរាប់យើងធ្វើជាកូនទោះបីយើងអត់ទាន់ជឿផងចង់រាប់បងប្អូនទាំងអស់គ្នាធ្វើជាកូនរបស់ព្រះអង្គនេះជាម្ដងបាទតែព្រះអង្គគឺចង់ឲ្យបងប្អូនទាំងគ្នាខ្លាចទៅជាកូនរបស់ព្រះតែយើងខ្លាចជាកូននៅពេលណាក្នុងព្រះគម្ពីរថានៅពេលដែលយើងទៅជឿដល់ព្រះអង្គម្ចាស់ព្រះយេស៊ូវគ្រីស្ទនោះព្រះរាប់យើងធ្វើជាកូនហើយយើងមានអំណាចធ្វើជាកូនរបស់ព្រះហើយយើងទៅមុខទៀតជាមួយគ្នាទ្រង់ជ្រើសរើសយើងដើម្បីឲ្យយើងសរសើរអំពីព្រះគុណរបស់ព្រះនៅក្នុងខទី6យើងអានមកខម្ដងមកខឲ្យយើងពិចារណាជាមួយគ្នាបាទសម្ដែងថាដើម្បីនឹងសរសើរដល់ព្រះគុណដ៏ឧត្តមរបស់ទ្រង់ដែលបានផ្ដល់មកយើងរាល់គ្នាក្នុងព្រះរាជបុត្រាស្មុតភីរបស់ព្រះអង្គអាមែនទ្រង់ផ្ដល់ព្រះគុណឲ្យយើងដោយទទេបងប្អូនយកពាក្យព្រះគុណនេះព្រះគុណមានន័យថាព្រះអង្គឲ្យតែម្ដងព្រះអង្គធ្វើសម្រាប់យើងយើងអត់ស័កសមទទួលទេក៏ប្រែព្រះគុណរបស់ព្រះព្រះអង្គឲ្យយើងយោមកឲ្យដល់ពួកយើងទាំងអស់គ្នាហើយបងប្អូនទាំងគ្នាដែលឈរនៅទីនេះហើយខ្ញុំដែលឈរនៅទីនេះយើងបានបះបោនឹងព្រះយើងមានបាបគ្រប់គ្នាយើងបះបោទាស់នឹងព្រះបាទយើងចេញឆ្ងាយពីព្រះចេញឆ្ងាយពីព្រះហើយចេញទៅក៏ប៉ុន្តែព្រះព្រះអង្គរត់តាមរយើងព្រះអង្គរយើងរាល់គ្នារោដល់ខ្ញុំព្រះអង្គរោគយើងយ៉ាងដូចមិនដាច់ទៅព្រះអង្គគង់នៅស្ថានសួគ៌ព្រះអង្គចាត់បុត្រតារបស់ព្រះអង្គឲ្យមកផែនដីដើម្បីស្វែងរកអ្នកដែលមានបាបបងប្អូនចាំទេក្នុងខគម្ពីរថាព្រះយេស៊ូវគ្រីស្ទព្រះអង្គមកមិនមែនមកដើម្បីរកពួកអ្នកដែលជាទីក៏ប៉ុន្តែរកអ្នកដែលមានជំងឺអ្នកដែលឈឺព្រះអង្គរកមិនមែនអ្នកដែលអត់ដែលសុចរិតហើយទេក៏ប៉ុន្តែរកពួកអ្នកដែលមានបាបហើយបងប្អូនទាំងគ្នាដែលជាអ្នកដែលមានបាបនោះព្រះមករយយើងទាំងអស់គ្នាព្រះអង្គតាមរកយើងដោយសុគតលើឈើឆ្កាងដើម្បីដោះពួកយើងទាំងអស់គ្នាព្រះអង្គជាអ្នកដែលតាមរយយើងហើយយើងចាំកន្លែងហ្នឹងថាមិនយើងស្វែងរកព្រះទេប៉ះព្រះអ្នកស្វែងរកយើងមុនអញ្ចឹងឯងត្រូវហ៎បាទមិនយើងស្រឡាញ់ព្រះមុនទេក៏ប៉ះព្រះជាអ្នកដែលស្រឡាញ់យើងទាំងអស់គ្នាមុន
ហើយមនុស្សដែលមានបាបគ្មានចិត្តស្វែងរកព្រះបន្តិចក៏អត់មានផងមនុស្សដែលមានបាបគេមិនដែលមានចិត្តស្វែងរកព្រះទេមិនទេបាទក៏ប៉ុន្តែមានព្រះមកតាមរកគេមុនចាត់អ្នកនំសាគ្រូគង្វាលអ្នកផ្សេងនឹងល្អបេសកជនមកពីស្រុកក្រៅមកពីដីទៀតជឿព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទទៅព្រះយេស៊ូវស្រឡាញ់ព្រះយេស៊ូវស្រឡាញ់ព្រះយេស៊ូវចង់ឲ្យអ្នកមកឲ្យអ្នកមកព្រះយេស៊ូវគ្រីស្ទតាមរកយើងទាំងអស់គ្នានៅឆ្នាំ2014ព្រះយេស៊ូវគ្រីស្ទបានតាមរកនៅសុខភូមិខ្ញុំហើយរកដល់រកឈ្មោះច័ន្ទនរណាឲ្យមករកព្រះអង្គឆ្នាំ2014អូ2009ទេ2009ព្រះអង្គមករកខ្ញុំនៅភូមិជីវប្រសាទនៅឃុំក្រាំងស្គាល់ស្រុកទឹកផុសខេត្តកំពង់ឆ្នាំងហើយមករកខ្ញុំឃើញនៅទីនោះខ្ញុំនៅជាមួយម្ដាយរបស់ខ្ញុំបាទហើយរកឲ្យយកតាមម្ដាយខ្ញុំមកទៀតព្រះយេស៊ូវគ្រីស្ទជាអ្នកដែលតាមរកយើងរកយើងទាំងអស់គ្នាហើយបងប្អូនទាំងគ្នាព្រះយេស៊ូវគ្រីស្ទបងរកបងប្អូនទាំងគ្នាប្រហែលជារកនៅកន្លែងនេះនៅព្រះនេះនៅក្នុងដំនេះបងរកយើងឃើញនៅទីនេះហើយយើងហើយពេលដែលព្រះប្រងរកយើងឃើញប្រគុណរបស់ព្រះដ៏ល្អដ៏ធំម្ដំដល់យើងនៅឆ្នេះរឹសយើងមកឲ្យយើងខ្លាចជាកូនរបស់ព្រះដើម្បីអីគេព្រះបង្កើតនោះយើងដំបូងគឺឲ្យយើងសរសើររំកើងទៅកាន់ព្រះអង្គសរសើររំកើងថ្វាយបង្គំព្រះអង្គហើយព្រះអង្គរឹសយើងឡំឲ្យមកអង្គុយឲ្យថ្វាយបង្គំព្រះអង្គស្ដាប់តាមព្រះលើកដំកើងទៅកាន់ព្រះនេះជាបំណងបហាតីព្រះអង្គហើយយើងខ្លាចជាកូនរបស់ព្រះហើយក៏មកខ្ជិលក្នុងការសរសើររំកើងព្រះអង្គហើយពេលព្រឹកព្រឹកនៅក្នុងខ្ញុំនៅក្នុងបន្ទប់របស់ខ្ញុំនៅបន្ទប់ទួយមួយយើងថ្វាយបង្គំព្រះអង្គទៅទោះបីជាមានការរំខានបាក់ទឹកចិត្តកៅអ្វីផ្សេងផ្សេងទៀតយើងថ្វាយបង្គំព្រះអង្គថ្វាយបង្គំព្រះអង្គអធិដ្ឋានថ្វាយបង្គំព្រះអង្គការដែលល្អប្រសើរសម្រាប់ជីវិតរបស់យើងហើយទី2ហេតុអីក៏ពួកគ្រីស្ទានសរសើរនំកើងទៅកាន់ព្រះគួរតែសរសើររំកើងព្រះទី2ព្រោះតែព្រះបានរំដោះយើងតាមប្រគុណដ៏ធ្ងន់ក្រៃលែងរបស់ទ្រង់នៅក្នុងខទី7ហើយយើងអានជាមួយគ្នាកុំឲ្យស្ងាត់ពេកតើថាម៉េចហើយយើងបានសេចក្តីប្រោះលោះនៅក្នុងព្រះរាជបុត្រានោះដោយសារព្រះលោហិតទ្រង់គឺជាសេចក្តីប្រោះឲ្យរួចពីទុះតាមប្រគុណដ៏ធ្ងន់ក្រៃលែងនៃទ្រង់អាមែនទ្រង់លោះយើងនៅក្នុងព្រះគ្រីស្ទនៅក្នុងព្រះគ្រីស្ទបងប្អូនទាំងគ្នាមានទុះទៀតទេក្នុងក្រុងកោពីនេះព្រះបានលុះយើងដោយលោហិតរបស់ព្រះយេស៊ូវព្រមរៀងឃើញលើឃើញឈាមនៅកន្លែងឈើឆ្កាងឈើឆ្កាងគឺជាកន្លែងដែលព្រះយេស៊ូវគ្រីស្ទប្រងបង្ហូរឈាមអស់ពីខ្លួនរបស់ព្រះអង្គឈាមនៅក្នុងរូបកាយរបស់យើងមាន3ទៅ4លីត្រតាមអរិញមាត្រតាមទម្ងន់របស់ពួកយើងទាំងអស់គ្នាហើយព្រះយេស៊ូវគ្រីស្ទ3លីត្រកន្លះក្នុងខ្លួនរបស់ព្រះអង្គបានបង្ហូរទាំងអស់តែម្ដងពេលដែលហូរឈាមអស់គឺវាចេញទឹកមកពេលដែលគេចាក់អរិញឆ្អឹងជំនីរបស់ព្រះឈាមហូរស្រក់មកហើយមិនតែឈាមតែប៉ុណ្ណោះអស់ឈាមហើយហូរទឹកមកវិញម្ដងបាទព្រះយេស៊ូវគ្រីស្ទបង្ហូរឈាមរបស់យើងរបស់ព្រះដើម្បីលុះបងប្អូនទាំងគ្នាលុះបាបខ្ញុំហើយលុះបាបបងប្រុសហើយលុះបាបពួកយើងទាំងអស់គ្នានេះយើងគួរតែកសាងរំកើងព្រះអង្គហើយនៅក្នុងព្រះគម្ពីរនោះយើងបានរួចពីបាបទៀតហើយបងប្អូនទាំងគ្នាបាទហើយម្នាក់យើងកើតមកយើងសុទ្ធតែជាពាក់បំណុលបាបតែយើងកើតមកយើងមានបាបកើតចេញពីក្នុងផ្ទៃម្ដាយមកយើងទុំបាបបាបមានក្នុងជីវិតរបស់យើងរួចបាត់ហើយយើងកើតមកនៅក្នុងអំពើបាបតាំងពីផ្ទៃម្ដាយមកយើងពំនាំអំពើបាបនោះហើយពេលណាដែលយើងបានរួចពីបាបនេះនៅពេលដែលយើងទទួលព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទនោះព្រះអង្គសម្អាតយើងលួសយើងលួសមានន័យថាទិញយើងយើងជាពាក់បំណុលបាបយើងកើតមកយើងជាពាក់បាបបាបវានាំយើងស្លាប់អស់កោចនិចដាច់ចេញពីព្រះក៏ប៉ុន្តែលោហិតរបស់ព្រះយេស៊ូវគ្រីស្ទទិញយើងដោយលោហិតរបស់ព្រះអង្គអ្នកឯងរួចពីបំណុលនៃបាបទៀតមានសេរីភាពហើយបើយើងមានទុះហើយមានអ្នកដទៃទៀតគេមកទានាជួសយើងតែយើងមានសេរីភាពតើត្រូវឬខុសវាត្រូវនេះគេហៅអីគេគឺជាប្រគុណរបស់ព្រះយើងត្រូវមានទុះយើងត្រូវស្លាប់ក៏ប៉ុន្តែមានម្នាក់មកទិញយើងឲ្យរួចបងថ្លៃជួសយើងដោយលោហិតរបស់ទ្រង់យើងបានរួចហើយយើងមានសេរីភាពដោយសារលោហិតរបស់ព្រះយេស៊ូវគ្រីស្ទព្រះអង្គលួសយើងហើយបានរួចហើយព្រះអង្គលួសយើងដោយសារអីឲ្យយើងចាំថាព្រះលួសយើងដោយលោហិតរបស់ព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទហើយទ្រង់អត់ទុះបាបឲ្យយើងតាមរយៈប្រគុណដ៏ធ្ងន់ក្រៃលែងរបស់ព្រះអង្គតើប្រគុណនេះធ្ងន់ប៉ុណ្ណាធំប៉ុណ្ណាបងប្អូនអ្នកគិតពិចារណាប្រគុណធ្ងន់មែនទែនហើយបងប្អូនអ្នកគិតពិចារណាព្រះអង្គស្រឡាញ់ដល់ពួកយើងទាំងអស់គ្នាព្រះអង្គឲ្យយើងធ្ងន់មែនទែនធំមែនទែនយ៉ាហើយតាមមកទ្រង់បានបើកសម្ដែងសេចក្តីអាចកំបាំងនៃផលតៃព្រះអង្គឲ្យយើងបានឃើញនៅក្នុងខ2បន្ទាប់ទៀតនៅក្នុងខ10បានសម្ដែងថាដូចនេះសម្រាប់ការកាន់កាប់ត្រួតត្រាក្នុងកាលដែលព
ปลเป็นกำหนดมันมกดอลนำใบหนึ่งบังรวบบังรวมกรุบจังอ้อในขนมประกิจแต่กระบอกนู้นสแตนซัวในกระบอกนู้นแผ่นใดบางคนในเปรียบเบิกสำแดงการกำบังหน่วยดอกปุยยืนต่างกันเลยบัดพอยืนมันดังจีรีระบอกรองมันดังอปีการกำบังระบอกเปรียเตอร์ไวเตอร์จีการกำบังระบอกเปรียเดบังเบิกสำแดงน้อยยังมืออะไรในจมูกเนี่ยอปีกาการกับตัวตราอปีกากรุบกรองอปีเปรียเดินกรุบกรองแผ่นใดทำให้ปอนเดินบังรวบบังรวมภายในให้สถานสูงรวมขึ้นในตะมวยให้มันตัวมอบเปรียยิสุครีปองจีเนตได้ครบโครงไอ้กันกับตุลตรานุกปีวิวรณะมันปราบทานเยอะนุปีมวยนุปีกับปีวิวรณะจะปลุกออกมาภายมวยคอมวยดอกคอบุญปราบทานสถานสูงในกรงตีกรงเยรูซาเล็มทำไมได้จะสถานสูงนู้บานยิงจ่อมาเลือภายในให้มันตั้งนาเลือภายในให้นุปีนุปียิสุครีปองโครงฤทธิ์ตินุให้ปองจุดออกแต่ตึกในออกแต่มันตุกบ่ปุยยังต้องออกขณีได้เชียร์บ่เปรียภายในไอ้สถานสูงคือนาจะมวยขณีนกครีจงกรอยเดปเรจิมจับองนซอยริชไอ้นักเนซอยริชคือปองจับเปรย์ยิสุกรีปองซอยริชทานซัวเดปองนึงสถาปนาพันเดย์นี่ไอ้เตยจะพันเดย์ทำไมเลยเมียนสมมติไอ้เลยเมียนเปรียติดให้เมียนแต่พันเดย์ไอ้เป็นลือในใจรอบอกเปรียหนึ่งโครงริชเอาลือพันเดย์หนึ่งร่วมครีตมวยในชีอัดกำบังเดปเปรียปรับดอลยื่นเจริญรบปองครบขณีไอ้ตรงปองสัญญาไอ้เกียกอชิมดดอกดาวปุยยืนต่างออกคะแนนนกนองคอดอกมวยให้ยังดอกปียังยังอ่านติดติดจะมวยคะแนนยังเกิดพิจารณาประมาณปราบทาอ่อยรวมคะแนนหมกนองตรงได้ยื่นรอคะแนนมันเกียกอคนองตรงได้โดยตรงมันนำเรายังตกจมุนตามดมเร่สำราญระบบเปรียได้ตรงมันฟื้นกรุบการต่างอ้อตามได้กบหาใจตรงประย่อยเอายื่นขยมได้มันตกจัดจือดอกประกรีเชมุนบานสำรับนังสัสซาดอยสไรลอตรงอเมนปรองมันสัญญาอ้อยปุยยืนตั้งออกเรียนน้ำมดดอกบอกว่ากึศพิจารณาติเปรียบมร้องตุกอ้อยยืนโรคเนี้ยบานเกียกอเกียกอบันทาเชมุนดอกรบเปรียได้อ้อยยืนตั้งออกเรียนปรองมันรีบจำมดดอกอ้อยปุยยืนตั้งออกเรียนเมนมดดอกนั้นภายในที่ก็เป็นนสถานสูงยมมันดังท่าไอ้เกียปิดปากก่อนปรองยมดังท่าวิอ้อจ่าน้องเปรกปีปราธานเด็บแต่เจี๊ยนะมันได้สับเลือดพเนจรมันได้เมื่อคืนกับนึกคิดมันได้ดอนเปรียบองเรียบจอมบอยเนี่ยรอยขณีได้จีโก้บอบร้องจีเนี่ยได้สลายบองยิ่งกึศท่าวิจิกาได้อ้อจ่าโยมมันดังท่าใส่เปิดประกอบทีเบียร์นกนกได้จีหมดดอกได้เปรียบองร้องตุกอ้อยยื่งได้จีโก้บอบเปรียตามพาเตยบองพาเตยบอบเปรียยังคืนดิแต่เปรียบองเกิดเอาไว้สอบแบบยังวิมันเดลเอาไว้มวยเดลอัดช็อตอัดอัดจ้าตีคือวิตังแต่เพอร์เฟกต์บอกเรียบจองแผ่นใดสะอาดมีตึกแผ่นใดมีดุกจิตครบแบบยังประติดประจันกายไอ้ครบแบบยังคือเพอร์เฟกต์เหมือนเดิมแต่มาลองเพอร์เฟกต์เหมือนเดิมไอ้เปรียบองเรียบจองขี้กอโมดดอกไว้เอายืนดูเพอร์เฟกต์ด้วยคนเดียวไอ้ยมจืออย่างดีใช่ไหมผู้เปรียบองจีเปรตอบอริสต์ให้โมดดอกนู่นสำหรับนาคีนอกปีนี้มารับทำไว้สำหรับเนี่ยนะเดตุกจัดชื่อดอกประกิดำเบนโนโนมานำเก้าการปลองนกจงคอประทับไปปลองอ้อยดาวปุยยืนตั้งอ้อคณีอ้อยยืนมันดังถ้ายืนตั้งอ้อคณีจะก้มในกรงมดดอกจมูกประยิสุกรีดำเบยืนดังให้ยืนสาดำกลางเปรอะดิฉันไอ้คริสเตียนยืนกูในสาดำกลางตะการปลองก็ชื่อของการดำมอทไฟกุมเปรอะปุ่นเอาสันสู้กิทไฟกุมรอดไงกิทไฟกุมเปรอะรอดไงมีไงนาตะกี้ชกไฟกุมปองเลยไอ้บางยังเจอมันกลายเป็นไฟกลมปองสร้างกลางปองมาจองทางสุดที่บันทีนู่กิจไฟกลมเปรียรอดไงไอ้หนุ่มปีเดียวคนนี้ไฟกลมมันทีนี้คือยังติดหนุ่มทีนี้ติดหนุ่มไลน์ที่กิจการหนุ่มปีเดียวตีเดียวรบมือเนี่ยรบปูเนี่ยรบเลียนเนี่ยเราคนนั้นไงนี่หนุ่มปีเดียวนี้ดังกระบอกมันยังไงดิตีประดานทางสู้กิจไฟมันกลมไอ้กลมจนนมเราตู้เต็มพับลงนี่ประมาณได้ได้จันประมาณป้อนเลียนเนี่ยอาจจะมาป้อนเลียนเนี่ยเด็กเกิดปุ่งทวายมากรุงสำเร็จเพลงก็ห้มเอิงกองเราทั้งไงนี่เดินลื้อตัวบัลลังก์เราบอกเปรี้ยจิมิจ่ะยืนงอคนนี้ตีนี้ยืนมอยโจรวมจมูกปุ่งตีมดาจมูกปุ่งจุดนมาเตจิตดำใบทวายมากรุงแต่การเปรี้ยไม่ได้ยืนดิคือกับปุ่งทวายมากรุงเปรี้ยเล่านี่กับปุ่งแต่ยืนกับปุ่งก็ยืนตีนี้คือกับปุ่งทวายมากรุงเปรี้ยยืนโจรวมจมูกนี่มองว่าโจรวมไหมอเมนบ่าอยู่โจรวมแต่สาวน้ำกลางเปรี้ยจมูกนี่จะเป็นดอลอสำหรับชีวิตบ่ปุยยืนต่างออกนี่ไอติบัยอันไอก็คริสเตียนกูแต่แต่ซาลมกลางแต่การเปรอะไอใบปลุกตรงมันดาวจังนำยืนโดยเปรอะเป็นยืนบอสต์บ่ปรองเปรอะเป็นยืนบอสต์คือชีตราดาวจังนำ
บางคนจะโยนอะไรอย่างนี้เราได้โยนเบาสายบางคนต้องนี่ไอ้บ้านดังปีกอะไรนี่เดี๋ยวน้องแปลประตูข้อดับใบยังอ่านต้องออกคะแนนเอาทำไมไอ้เนี่ยรถคะแนนก็บ้านลือแปลประตูในสกัดได้เปิดคือจะดำนั่งละอปีสกัดได้สังกูรถบ่อเนี่ยรถคะแนนโดยซาตรงได้ไฮก้าเนี่ยรถคะแนนบ้านชื่อเฮยนู่ตรงก็ดาวจมน้ำโดยแปลว่าเงินบอลสดได้บ้านสัญญาโดยแปลบ้านสัญญาอาเมนตรงดาวจมน้ำนานาเก๋บ่าวบนต้องเรียกเนี่ยรถคะแนนนานาเก๋คือจะยืมได้จะก้นบอกอ้องคือจะเนี่ยได้ชื่อบอกให้ปองดาวนาเก๋คือจะเนี่ยได้ลื้อเปรมตูเปรมน้องเปรมพี่ไหมปองดาวจมน้ำเนี่ยนาได้สตับลื้อเปรมตูในสิ่งใดปุ๊บคือจะดำนั่งล้อในสิ่งกลัวให้การนานานุบาลชื่อให้ปองดาวเก๋ดาวนานุโดยเปรมยินบอสโดยปฏิเตนเปรมยินบอสมอกรงจุดวัดนานุดำไปดาวจมน้ำนานุถ้าชีกรรมเสร็จระบอกเปรอะแต่จะก้นบอกเปล่าในนาดำมีนเปลวยินบอกสดเนื้อขนมจีวรบอกยิ่งมันดังดิดังดิดังในขนมกุมเนตน้องจัดบอกดมบอกดิทำมีนเปลวยินบอกสดเนื้อจมูกขย่อมเนื้อจมูกขย่อมบอกพวกนี้ดังประกาศชื่อพระมตูนุพอพวกนี้จะก้นบอกเปล่าน้องกับปีธาเบอร์เปลวยินบอกสดในขณะเนื้อนุเนื้อนุจะก้นบอกเปล่าดาวจังน้ำมีในทางเจ้าปีธาดาวจังน้ำวิสมาจมูกน้องบอกตราด้วยกันเนี่ยไอ้การนาดิกบอกตราเรือไว้มวยนุคือนำใบกาปีสวัสดิ์ระเพียบนับเพนี่ก็มีตราเพนี่ติดกิมีตราสมกรมวยจีรบบ่อแหละหนูจีจีนำใบมีสวัสดิ์ระเพียบก็มองนะกิคลายปลอมไปเลยบ่าให้ไอ้ไปจีไอ้ดังทานเนี่ยหนูรบบ่อหนูเนี่ยหนูคือมีมาจ้าให้บ่เปรตดาวยิงโดยเปรตวิญญาณบ่อสรบบ่อเปรตเปรตวิญญาณดาวยิงเปรตดาวยิงโดยเปรตวิญญาณบ่อสรในขนมจัดยิงในขนมยิงยิงคือจีรบบ่อนะกิคือจีรบบ่อเปรตเนี่ยไอ้เจริญบอกเปรอะขยมในที่นี้ขยมโชในที่นี้ขยมคือเจริญบอกเปรย์ยิสุกิเปรย์วิญญาณบอสต์ปองนู้นของขยมเปรย์มันดาวขยมมันบอกตราเลยชีวิตมันยังโดยเปรย์วิญญาณบอสต์บอกปองขยมเจริญบอกปองมันจะเปรย์ยิสุกิเบอร์เนี่ยโรคนี้อัตมินเปรย์วิญญาณบอสต์ตีนู้นของชีวิตตีมันเป็นเจริญบอกเปรย์กิติแต่บางยังมินเปรย์วิญญาณบอสต์นู้นของน้องยังเนี่ยเจริญบอกเปรย์กิเจริญบอกปองมันจะเปรย์ยิสุอามันให้เปรตวิญญาณบอสต์ปองคือเจียตีบรรจัมจัดระบายยิงตีมวยเจียตราดาวจมน้ำให้ตีปีเปรตวิญญาณบอสต์เจียตีบรรจัมจัดระบายยิงแต่มีในอย่างไม่ให้ยิงพิจารณาจมูกนี่ยิงอ่านข้อดับบุญมือมีเปลี่ยนหนึ่งได้ทำไมเด้อเปรตวิญญาณนู่ตรงเจียตีบรรจัมจัดปีดมน้าเกียกรระบายยิงรอยขณีตัวแต่บ้านลู่ระบายกำนันได้ตรงมันติงตุกอ่อยยิงนู่สำหรับชีสกดัยสัสซาดอลสไรลออนในตรงอาเมนตรงปฏิเตียนเปรมยินบอสต์หมกจิตีเป็นจำจัดยืงดำเบยยืงดังท่ายืงหนึ่งตัวตัวหมดดอกบ่าปีชื่อปองประชาปริยสุกิปองดอลปฏิเตียนเปรมยินบอสต์หมกการจิตวิญญาณจีเอจิตีเป็นจำจัดเปย์ยืงชอบเปี้ยจิมวยหนึ่งคนนี้ยืงเมียนไอเกจิตีเป็นจำจัดดอลปปุ่นดอลปได้ก็ยืงเมียนถึงเจียนยืงโยกปมเปี้ยให้สัจจาธานี่คือเจียจะตีบรรจัมจัดบานบรรยะพระธานเนี่ยหนึ่งเจียกรรมสัตว์บอกเขียวนปีเนปีเรียบกาโอนจีกรรมสัตว์บอกบ้องไอ้บ้องจีกรรมสัตว์บอกรบบอกโอนเยอะจีรบบอกเนี่ยดูจมวยในคณีบ่าประวิญญาณบอกสัตว์จะตีบรรจัมจัดดอกปูยืนต่างออกคณีถ้ายืงไงมวยยืงเหมือนเมนมีนอัตมีนไอซอตียืนในตัวมอดดอกได้บ่ปีเปรียชิมจ่าได้เปรียบออกมันเรียบจอมตกสำหรับปุยยืนต่างออกคะแนนไอตรงประเทศประวิญญาณบอลสัตว์มาประจำจัดยืนรอโฮตัวแต่ตรงลุยยืนรวดเจสทาโปเป็นหน้าได้บอมปนต่างคะแนนเป็นหน้าได้เปรียบออกลุยยืนอ่ะรวดเจสทาโปนะเป็นนะคือเราเปรียบยืนจ่าจะมีภายในนิดเดียวยืนแต่เนยจะมวยเปรียนุเจสทาโปให้เปรียนลุยยืนรวดเจสทาโปให้ยืงบานรวยหายยืงตัวตัวมรดกในจมูกเปรอะในเปรอะยืงแต่ในจมูกปองเป็นหัวเองเปรอะวิญญาณบอสต์หนึ่งในมันในจมูกยืงเตี้ยตีเปรอะวิญญาณบอสต์หนึ่งปัจจุนปกโกลยืงตะการพระเยซูคริสต์เอาตะการพระเยซูคริสต์ไปหาดูชนิดให้บ๊อบบุญนอกนี้ยืงต้องนอกนี้พระเยซูคริสต์บานเพื่อการจะเจริญเปรอะบานเพื่อการจะเจริญในจมูกเราบอยืงเรียบจำสำหรับจมูกเราบอยืงเรียบจำพลาวะยืงตัวตัวเราบอลอ้อในเปรอะเรียบจำอ้อยฉันยังกูจะสารำการฟังแต่
กูยังคริสเตียนศาสนาดำกลางประชีพจะได้ปลุกไอ้เก๋ตีมวยตรงบานเชื่อเรื่องยืงดอกน้องพระเยซูคริสต์ให้ตีปีตรงบานลู่ยืงรุ่ยปีบาปตามระยะประกุนดอกงอนไกรให้ตีใบกูตรงบานเป็นดาวจำนำยืงดอกพระวิญญาณบอดสดในปรองประชีพจะบานทุกกายจะจันดอกมาเลยสำหรับยืงให้บางคนในนี้ดังดีให้ตะกูยืงดอกตีนี่ศาสนาดำกลางฟองได้ดีแต่ยังกูศาสนาดำกลางฟองดีงูขวานติงมือบอกจะกูศาสนาดำกลางฟองยังงูขวานติงมือบ่าโอเคบ่ายังกู้ได้สร้างดำกลางตะการฟองใช่ไหมยังอธิษฐานจมูกคนนี้จะสร้างดำกลางฟองจมูกคนนี้หายยังยังเชี่ยงจะสร้างดำกลางฟองจมูกคนนี้จับไปเป็นที่โตเต้าก็มอยมีในเดลำคานยืงได้บังอายืงการจะสร้างดำกลางฟองเท่าไรสมรู้มจัดจมูกคนนี้หายยังปลาเปียเป็ดในเจย์สร้างดำกลางฟองติดมือพระมจ่าพระเยซูไว้ยังโจมอยจมูกพระองค์ฮาเลลูยาฮาเลลูยายังสารำกลางพระมจ่าพระเยซูคริสต์ที่เปรียดละอ้อที่เปรียดในบานทูการละอ้อที่จันลื้อลุบดอกปูยืนตั้งออกเนี่ยฮาเลลูยาพระองค์มันสัญญาถ้าอ้อยยืนคลายตัวจริงเนี่ยมีนลื้อพันในนี้ที่ประเปรียบองสัญญาถ้าอ้อยรัวกรุบเตียงประโป้ข้างในเป็นเรื่องวิญญาณดอกปูยืนตั้งออกเนี่ยได้เปรียบันร้องตุกเนื้อในโกธานสัวฮาเลลูยาเชียมรดกในทัดเนื้อออกกาจริงในได้เปรียบันเรียบจอมอ้อยยืนดอกเนี่ยต้องมันลุ้ยยืงต้องมันดาวจำนำยืงโดยพระวิญญาณบริสุทธิ์ฟองจะสร้างกำลังฟองฮาเลลูยาจะไปเป็นนี่ต่อเต้าจิตวิญญาณตุ้มกลมหนอปั้นแน่หนอขมิ้งปั้นแน่ไอ้กูกลมหนึ่งจะสร้างไฟกลมฟองจะเรียงเราโหดต่อเต้าฮาเลลูยาพร้อมมาใช้ช่วยบังปนนอคเนเดินกุยในที่นี้โอเคบันเทบักหมดล้างให้ในเย่ในสร้างกำลังตะการพระองค์ออกกุนพระองค์นึกปีปักกุนบอกพระองค์ในห้องจิตวิญญาณบอกปุกีรับต่อเต้าพร้อมมาใช้ฮาเลลูยาอ๋อคนพระองค์ในขนมเป็นเนียมเราไปจากพระเยซูคริสต์อาเมน